민호야, 너희 할머니가 드디어 미쳐버렸나 봐. 글쎄, 시장에서 헐값에 사온 진돗개 덕분에 매일같이 산삼을 캔다고 하더구나. 나는 텅 빈 작업실에 앉아 차갑게 식어버린 커피를 멍하니 바라보았다. 창밖은 이미 어둠이 내려앉았고 비톡촉 전화가 남긴 차가운 진동만이 나의 공허한 마음을 흔들고 있었다. 그때였다. 오랜만에 걸려온 친구의 전화가 고요한 작업실을 깨트렸다. 나는 발신자 번호를 확인하고 한숨을 쉬었다. 정우였다. 나는 전화를 받자마자 정구의 목소리를 들었다. 그의 목소리에는 걱정 반, 조롱 반의 감정이 뒤섞여 있었다. 나는 정우의 말을 듣고 어이가 없었다. 야, 정구야, 우리 할머니가 그런 분이 아니야. 시장에서 떠리로 개를 사왔다는 건 사실이겠지만 산삼이라니. 말도 안 돼. 나는 정우의 말을 믿지 않았지만 묘한 불안감에 휩싸였다. 나의 이름은 최민호. 38살의 보잘것없는 화가였다. 나는 서울의 한 작은 작업실에서 혼자 살고 있었다. 나의 삶은 그림을 그리는 것과 빚을 갚는 것의 반복이었다. 나는 매일 똑같은 일상을 반복하며 공허함 속에서 살고 있었다. 나의 삶은 마치 멈춰버린 시계 같았다. 밥을 먹고 잠을 자고 그림을 그리는 일의 반복이었다. 나는 나의 삶에 더 이상 어떤 의미도 찾을 수 없었다. 나는 나의 삶에 갇혀, 나의 슬픔에 갇혀 살고 있었다. 할머니는 나의 그런 삶을 알지 못하셨다. 할머니는 내가 서울에서 잘 살고 있다고 믿고 계셨다. 나는 할머니에게 나의 외로운 삶을 털어놓을 수 없었다. 할머니에게 나의 슬픔을 전해드리고 싶지 않았다. 나는 할머니에게 나의 성공한 모습만을 보여드리고 싶었다. 하지만 나의 마음속에는 늘 할머니에 대한 죄책감이 남아있었다. 나는 할머니를 홀로 남겨두고 서울에서 살고 있다는 죄책감에 시달렸다. 나는 매번 할머니에게 전화했지만 나의 목소리에는 항상 죄책감과 동시에 짜증이 묻어 있었다. 할머니는 평생을 가난하게 사셨다. 할머니는 읍내의 오일장에서 나무를 팔아 생계를 유지하셨다. 할머니는 돈을 아끼기 위해 밥 한 끼도 제대로 못 드셨다. 나는 그런 할머니를 볼 때마다 마음이 아팠다. 나는 할머니에게 돈을 보내드리고 싶었지만 나의 통장 잔고는 항상 바닥을 드러냈다. 나는 할머니에게 아무것도 해드릴 수 없다는 사실에 절망했다. 백호는 할머니가 오일장에서 떠리로 사온 진돗개였다. 할머니는 백구가 굶어 죽어가는 것을 보고 자신의 돈을 털어 백구를 사오셨다. 나는 할머니의 행동이 이해되지 않았다. 할머니도 먹을 게 없는데 개를 왜 사오세요? 나의 말에 할머니는 활짝 웃으셨다. 이 녀석이 얼마나 착한데. 이 녀석이 나에게 복을 가져다 줄 거야. 할머니의 말에 나는 아무 말도 하지 못했다. 나는 정우와의 전화를 끊고 묘한 불안감에 휩싸였다. 할머니가 산삼을 캔다. 그것은 분명 우연이 아닐 것이다. 나는 할머니의 행동에서 묘한 불안감을 느꼈다. 그것은 마치 할머니가 내게 어떤 비밀을 알려주려는 것만 같았다. 나는 묘한 호기심과 불안감을 동시에 느꼈다. 하지만 나는 그 모든 것을 무시하기로 했다. 나는 더 이상 할머니와 관련된 그 어떤 비밀도 알고 싶지 않았다. 할머니의 비밀은 할머니와 함께 묻혔으면 했다. 하지만 나의 마음은 이미 시골집으로 향하고 있었다. 나는 백구의 이상한 행동과 할머니의 불안한 목소리가 계속해서 나의 머릿속에 맴돌았다. 나는 다음 날 아침 곧바로 시골집으로 향했다. 나는 할머니와 백구, 그리고 나의 불안한 마음을 해결하기 위해 시골집으로 향했다. 나는 낡은 트럭을 몰고
어머니의 시골집으로 향했다. 서울의 복잡한 도로를 벗어나 한적한 시골길로 접어들자 마음속 깊은 곳에서부터 알 수 없는 평화가 밀려왔다. 나는 어린 시절 할머니의 손을 잡고 읍내 오일장을 누비던 기억을 떠올리며 씁쓸한 미소를 지었다. 할머니는 나의 유일한 가족이었고 나는 할머니의 따뜻한 품에서 자랐다. 하지만 나는 나의 꿈을 위해 할머니를 떠나 서울로 왔다. 나의 꿈은 화려했지만 나의 삶은 초라했다. 나는 나의 삶에 갇혀, 나의 슬픔에 갇혀 살고 있었다. 할머니는 평생을 가난하게 사셨다. 할머니는 읍내의 오일장에서 나무를 팔아 생계를 유지하셨다. 할머니는 돈을 아끼기 위해 밥 한 끼도 제대로 못 드셨다. 나는 그런 할머니를 볼 때마다 마음이 아팠다. 나는 할머니에게 돈을 보내드리고 싶었지만 나의 통장 잔고는 항상 바닥을 드러냈다. 나는 할머니에게 아무것도 해드릴 수 없다는 사실에 절망했다. 백호는 할머니가 오일장에서 떠리로 사온 진돗개였다. 할머니는 백구가 굶어 죽어가는 것을 보고 자신의 돈을 털어 백구를 사오셨다. 나는 할머니의 행동이 이해되지 않았다. 할머니도 먹을 게 없는데 개를 왜 사오세요? 나의 말에 할머니는 활짝 웃으셨다. 이 녀석이 얼마나 착한데 이 녀석이 나에게 복을 가져다 줄 거야. 할머니의 말에 나는 아무 말도 하지 못했다. 나는 할머니의 시골집에 도착했다. 낡은 대문이 삐걱거리는 소리를 내며 나를 방했다. 마당으로 들어서자 백구가 짖지 않고 조용히 나를 바라보고 있었다. 할머니는 텃밭에서 상추를 다듬고 계셨다. 할머니의 등은 전보다 더 굽어 있었고 흰머리가 더 늘어 있었다. 나는 그런 할머니의 모습을 보며 마음이 아팠다. 할머니는 내가 온 것을 보시고는 활짝 웃으셨다. 민호야, 어서 와. 서울에서 여기까지 오느라 고생했지. 할머니는 나의 손을 잡고 따뜻하게 말씀하셨다. 할머니의 손은 거칠고 따뜻했다. 나는 할머니의 손을 잡으며 잊고 살았던 할머니의 따뜻한 온기를 다시 느꼈다. 나는 할머니에게 백구의 이상한 행동에 대해 물었다. 할머니는 나의 말을 듣고 한숨을 쉬셨다. 백구가 요즘 이상해. 매일같이 마당을 파헤치고 다녀. 그런데 신기하게도 그곳에서 산삼이 나온단다. 네가 믿을지 모르겠지만 정말이야. 나는 할머니의 말을 듣고 묘한 불안감에 휩싸였다. 나는 할머니의 말을 믿지 않았지만 묘한 호기심과 불안감을 동시에 느꼈다. 하지만 나는 그 모든 것을 무시하기로 했다. 나는 더 이상 할머니와 관련된 그 어떤 비밀도 알고 싶지 않았다. 할머니의 비밀은 할머니와 함께 묻혔으면 했다. 하지만 나의 마음은 이미 시골집으로 향하고 있었다. 나는 백구의 이상한 행동과 할머니의 불안한 목소리가 계속해서 나의 머릿속에 맴돌았다. 나는 다음 날 아침 곧바로 시골집으로 향했다. 나는 할머니와 백구 그리고 나의 불안한 마음을 해결하기 위해 시골집으로 향했다. 나는 시골집에 도착했을 때 백구의 행동을 직접 확인하고 할머니의 불안감을 해결해주고 싶었다. 나는 이 모든 것을 해결하고 다시 서울로 돌아올 생각이었다. 나는 이 모든 것을 해결하고 다시 나의 삶에 갇혀 나의 슬픔에 갇혀 살 생각이었다. 나는 할머니의 말씀에 반신반의하며 마당에 앉아 있었다. 백구는 나의 옆에 앉아 꼬리를 살랑거렸고 그 모습은 평범한 시골개와 다를 바 없었다. 할머니는 백구의 머리를 쓰다듬으며 민호야, 이 녀석이 정말 복덩이야. 이 녀석 덕분에 내가 요즘은 배고프지 않아 라고 말씀하셨다. 할머니의 말씀에 나는 씁쓸한 미소를 지었다.
할머니의 말씀이 사실일 리 없었다. 산삼이 캔다는 것은 말도 안 되는 소리였다. 그날 밤 나는 할머니의 집에서 잠을 청했다. 낡은 방은 춥고 나는 잠을 이룰 수 없었다. 그때였다. 백구가 낑낑거리는 소리에 잠을 깼다. 백구는 마당 한가운데에 서서 땅을 파헤치고 있었다. 나는 백구의 행동에 놀라 백구를 향해 달려갔다. 백구는 내가 다가오는 것을 보고도 멈추지 않았다. 녀석의 눈빛은 마치 내가 무언가를 알아주기를 바라는 듯 간절하고 슬퍼 보였다. 나는 백구의 눈빛에서 묘한 불안감을 느꼈다. 그것은 마치 백구가 내게 어떤 비밀을 알려주려는 것만 같았다. 나는 백구의 행동에 굴복했다. 나는 백구를 멈추게 하고 내가 직접 땅을 파헤치기 시작했다. 땅을 파헤치면서 나의 마음속에는 복잡한 감정들이 뒤섞였다. 할머니를 향한 연민과 동시에 내가 지금 무슨 짓을 하고 있는 건지에 대한 의문과 불안감. 하지만 나는 멈출 수 없었다. 백구의 눈빛은 내게 무언가를 말하고 있었고 나는 그 무언가를 반드시 찾아내야만 했다. 나는 땅을 파헤치던 중 단단한 물체에 손이 닿는 것을 느꼈다. 나는 흙을 더욱 열심히 파헤쳤고 마침내 하나의 뿌리를 발견했다. 나는 그 뿌리를 들고 흙을 털어내고 그 뿌리의 모습을 확인했다. 그것은 산삼이었다. 나는 산삼을 보고 그대로 얼어붙었다. 나는 산삼을 들고 백호를 바라보았다. 백호는 나의 옆에 앉아 꼬리를 흔들며 나를 바라보고 있었다. 녀석의 눈빛은 이제야 안심한 듯 평온해 보였다. 나는 백호의 행동이 그저 우연이 아니었음을 직감했다. 녀석은 분명 무언가를 알고 있었다. 그리고 그 무언가를 내게 알려주기 위해 이토록 간절하게 땅을 파헤치려 했던 것이다. 나는 그날 밤 산삼을 들고 할머니의 방으로 향했다. 할머니는 이미 잠들어 계셨다. 나는 할머니의 손을 잡고 할머니의 얼굴을 바라보았다. 할머니의 얼굴에는 깊은 주름이 새겨져 있었고 나는 그 주름에서 할머니의 세월과 희생을 느꼈다. 나는 할머니에게 죄책감을 느꼈고 나를 위해 모든 것을 희생한 할머니에게 미안함을 느꼈다. 나는 할머니의 앞에서 무릎을 꿇고 울부짖었다. 할머니, 죄송해요. 제가 너무 늦게 알았어요. 나는 이 모든 것을 알게 된 후 나의 삶이 송두리째 흔들리는 것을 느꼈다. 나는 할머니의 말씀이 사실이었음을 알게 된 후 내가 얼마나 이기적인 존재였는지 깨달았다. 나는 할머니를 홀로 남겨두고 서울에서 살고 있다는 죄책감에 시달렸다. 나는 할머니에게 나의 슬픔을 전해드리고 싶지 않았다. 나는 할머니에게 나의 행복한 모습만을 보여드리고 싶었다. 하지만 나는 할머니의 말씀이 사실이었음을 알게 된 후 내가 얼마나 이기적인 존재였는지 깨달았다. 나는 할머니에게 솔직하게 나의 슬픔을 털어놓고 싶었다. 나는 할머니에게 나의 외로운 삶을 털어놓고 싶었다. 나는 할머니에게 나의 모든 것을 털어놓고 할머니의 품에 안겨 위로를 받고 싶었다. 나는 산삼을 들고 밤을 지새웠다. 낡은 방은 춥고 나는 잠을 이룰 수 없었다. 내 손에 들린 산삼은 차갑게 식어 있었지만 나의 심장은 뜨겁게 요동쳤다. 할머니의 말씀이 사실이었다. 나는 그동안 할머니를 믿지 않았던 나 자신에게 죄책감을 느꼈다. 할머니는 평생을 가난하게 사셨다. 할머니는 돈을 아끼기 위해 밥 한 끼도 제대로 못 드셨다. 나는 그런 할머니를 볼 때마다 마음이 아팠다. 하지만 나는 할머니를 위해 아무것도 해줄 수 없었다. 나는 할머니에게 아무것도 해줄 수 없다는 사실에 절망했다. 나는 아침 일찍 할머니를 찾아갔다. 할머니는 이미 텃밭에서 나무를 다듬고 계셨다. 나는 할머니에게 산삼을 보여드렸다.
할머니는 산삼을 보고 활짝 웃으셨다. 민호야, 이 녀석이 정말 복덩이야. 이 녀석 덕분에 내가 요즘은 배고프지 않아. 할머니의 말씀에 나는 눈물을 흘렸다. 나는 할머니에게 죄송하다고 말했다. 할머니, 죄송해요. 제가 할머니의 말씀을 믿지 않았어요. 나의 말에 할머니는 나의 손을 잡고 말씀하셨다. 아니다. 민호야, 너의 잘못이 아니야. 나는 괜찮다. 내가 괜찮다. 할머니는 그렇게 말씀하셨지만 할머니의 눈은 이미 텅 비어 있었다. 나는 할머니의 손을 잡고 읍내의 약재상으로 향했다. 약재상 주인은 산삼을 보고 놀랐다. 이런 귀한 산삼은 처음 보네. 아주 오래된 산삼이야. 값이 꽤 나갈 텐데. 약재상 주인의 말에 나는 흥분했다. 나는 산삼을 팔아 할머니에게 좋은 옷과 맛있는 음식을 사드리고 싶었다. 하지만 할머니는 나의 생각을 바꾸셨다. 민호야, 이 산삼은 팔지 말자. 이 산삼은 이 녀석이 내게 준 선물이야. 이 녀석에게 고마운 마음을 표현하고 싶어. 할머니의 말씀에 나는 아무 말도 하지 못했다. 할머니는 산삼을 팔지 않고 집으로 돌아오셨다. 나는 할머니의 마음을 이해할 수 없었다. 할머니는 왜 산삼을 팔지 않으셨을까? 나는 할머니에게 물었다. 할머니, 왜 산삼을 팔지 않으셨어요? 그 돈으로 좋은 옷도 사고 맛있는 음식도 사 드실 수 있는데. 나의 말에 할머니는 나의 손을 잡고 말씀하셨다. 민호야, 돈은 중요하지 않아. 이 녀석이 나에게 준 마음이 더 중요해. 이 녀석은 내게 복을 가져다 주었고 나는 이 녀석에게 고마운 마음을 표현하고 싶어. 할머니의 말씀에 나는 눈물을 흘렸다. 나는 할머니의 따뜻한 마음에 감동했다. 나는 할머니의 마음을 통해 내가 얼마나 이기적인 존재인지 깨달았다. 나는 돈만 보고 살았던 지난 날들을 후회했다. 나는 이 모든 것을 통해 내가 얼마나 나약한 존재인지, 그리고 내가 얼마나 강한 존재인지 깨달았다. 나는 할머니의 말씀이 사실이었음을 알게 된 후 내가 얼마나 이기적인 존재였는지 깨달았다. 나는 할머니를 홀로 남겨두고 서울에서 살고 있다는 죄책감에 시달렸다. 나는 할머니에게 나의 슬픔을 전해드리고 싶지 않았다. 나는 할머니에게 나의 행복한 모습만을 보여드리고 싶었다. 하지만 나는 할머니의 말씀이 사실이었음을 알게 된 후 내가 얼마나 이기적인 존재였는지 깨달았다. 나는 할머니에게 솔직하게 나의 슬픔을 털어놓고 싶었다. 나는 할머니에게 나의 외로운 삶을 털어놓고 싶었다. 나는 할머니에게 나의 모든 것을 털어놓고 할머니의 품에 안겨 위로를 받고 싶었다. 나는 할머니의 따뜻한 마음에 감동했다. 할머니는 돈보다 백호의 마음을 더 중요하게 생각하셨다. 나는 할머니의 마음을 통해 내가 얼마나 이기적인 존재인지 깨달았다. 나는 돈만 보고 살았던 지난 날들을 후회했다. 나는 할머니에게 죄송하다고 말했다. 할머니, 죄송해요. 제가 돈만 보고 살았어요. 제가 할머니의 마음을 몰라줬어요. 나의 말에 할머니는 나의 손을 잡고 활짝 웃으셨다. 아니다. 민호야, 너의 잘못이 아니야. 나는 괜찮다. 내가 괜찮다. 할머니는 그렇게 말씀하셨지만 할머니의 눈은 이미 텅 비어 있었다. 나는 할머니의 눈을 보며 할머니가 얼마나 오랜 시간 나의 그런 모습을 보며 마음 아파하셨는지 깨달았다. 나는 그날 밤 백호를 품에 안고 밤을 지새웠다. 백호는 나의 품에 안겨 나의 따뜻한 온기를 느끼며 잠이 들었다. 나는 백호의 따뜻한 천을 느끼며
잊고 살았던 따뜻한 온기를 다시 느끼는 것 같았다. 백호는 나의 불안한 마음을 위로해주고 있었다. 나는 백호의 따뜻한 온기 속에서 내가 얼마나 나약한 존재인지 깨달았다. 나는 할머니의 따뜻한 마음을 알지 못했고 백호의 이상한 행동을 외면했다. 나는 내가 얼마나 이기적인 존재인지 깨달았다. 나는 내가 얼마나 나약한 존재인지 깨달았다. 나는 다음 날 아침 할머니에게 말했다. 할머니, 제가 이제 서울로 돌아가지 않을게요. 제가 할머니 곁에 있을게요. 나의 말에 할머니는 놀란 표정을 지으셨다. 민호야, 무슨 소리니? 너의 일이 얼마나 바쁜데. 나는 할머니의 손을 잡고 말했다. 아니에요. 할머니, 저 이제 할머니 곁에 있을 거예요. 저 이제 할머니를 혼자 두지 않을 거예요. 나의 말에 할머니는 눈물을 흘리셨다. 민호야, 고맙다. 정말 고맙다. 할머니의 목소리는 떨리고 있었다. 나는 할머니의 품에 안겨 울었다. 나는 할머니에게 나의 모든 것을 털어놓고 할머니의 품에 안겨 위로를 받고 싶었다. 나는 나의 오래된 친구 정구에게 전화를 걸었다. 정우는 내가 어릴 적부터 알고 지낸 친구였고 나의 모든 것을 알고 있는 유일한 사람이었다. 나는 정구에게 나의 모든 것을 털어놓았다. 정우는 나의 이야기를 듣고 굳은 표정을 지었다. 민호야, 너의 결정이 옳아. 너는 이제 더 이상 혼자가 아니야. 너에게는 할머니가 있고 백호가 있어. 너는 이제 더 이상 외롭지 않을 거야. 정우의 말에 나는 위로를 받았다. 나는 정구에게 고맙다고 말했다. 나는 정구에게 나의 새로운 시작을 알리고 싶었다. 나는 서울에 있는 작업실을 정리했다. 작업실을 정리하는 순간 나의 마음속에는 묘한 해방감과 동시에 불안감이 뒤섞여 있었다. 나는 이제 더 이상 서울의 화가가 아니었다. 나는 이제 할머니와 백호의 손자이자 가족이었다. 나는 나의 삶에 새로운 의미를 불어넣어준 할머니와 백회에게 감사했다. 나는 그들의 존재를 통해 내가 잃어버렸던 나의 삶의 의미를, 나의 행복을 되찾았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었다. 그리고 나는 그들의 존재를 영원히 지키고 싶었다. 나는 서울에서의 모든 것을 정리하고 할머니의 시골집으로 돌아왔다. 익숙하면서도 낯선 고향의 공기는 나를 묘하게 감싸 안았다. 텅 빈 방은 더 이상 공허하지 않았다. 할머니의 존재와 백호의 따뜻한 천이 그 공간을 채우고 있었다. 나는 매일 아침 할머니와 함께 텃밭을 일구고 백호와 산책을 하며 평범하지만 소중한 일상을 보냈다. 할머니는 나의 곁에서 웃으셨고 나는 그런 할머니의 웃음 속에서 나의 삶의 의미를 찾았다. 하지만 우리의 행복은 오래가지 못했다. 읍내에 소문이 퍼졌다. 최 씨 할머니네 진돗개가 매일같이 산삼을 캔대. 소문은 꼬리에 꼬리를 물고 우리의 평화로운 일상을 깨트리기 시작했다. 할머니를 찾아오는 사람들의 발길이 끊이지 않았다. 그들은 할머니에게 백구를 팔라고 강요했고 어떤 사람들은 몰래 백구를 훔치려 하기도 했다. 나는 그들의 탐욕스러운 눈빛을 보며 묘한 불안감에 휩싸였다. 나는 할머니와 백호를 지켜야만 했다. 어느 날 저녁, 나는 늦은 시간까지 할머니의 곁을 지키고 있었다. 그때였다. 낡은 대문이 삐걱거리는 소리를 내며 열렸다. 나는 백호를 품에 안고 밖으로 나갔다. 한 남자가 백구를 훔치려 하고 있었다. 나는 그 남자를 막아섰다. 당신, 여기서 뭐 하는 겁니까? 나의 말에 남자는 놀라 도망쳤다. 나는 그 남자의 뒷모습을 보며 묘한 불안감에 휩싸였다.
나는 할머니와 백호를 지켜야만 했다. 나는 이 모든 것을 정우에게 털어놓았다. 정우는 나의 이야기를 듣고 굳은 표정을 지었다. 민호야, 너의 결정이 옳아. 너는 이제 더 이상 혼자가 아니야. 너에게는 할머니가 있고 백호가 있어. 너는 이제 더 이상 외롭지 않을 거야. 정우의 말에 나는 위로를 받았다. 나는 정구에게 고맙다고 말했다. 나는 정구에게 나의 새로운 시작을 알리고 싶었다. 나는 서울에 있는 작업실을 정리했다. 작업실을 정리하는 순간 나의 마음속에는 묘한 해방감과 동시에 불안감이 뒤섞여 있었다. 나는 이제 더 이상 서울의 화가가 아니었다. 나는 이제 할머니와 백호의 손자이자 가족이었다. 나는 나의 삶에 새로운 의미를 불어넣어준 할머니와 백호에게 감사했다. 나는 그들의 존재를 통해 내가 잃어버렸던 나의 삶의 의미를, 나의 행복을 되찾았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었다. 그리고 나는 그들의 존재를 영원히 지키고 싶었다. 나는 할머니의 곁에서 할머니와 백호를 지키기 위해 나의 모든 것을 쏟아부었다. 나는 이 모든 과정을 통해 내가 얼마나 나약한 존재인지, 그리고 내가 얼마나 강한 존재인지 깨달았다. 나는 할머니의 말씀이 사실이었음을 알게 된 후 내가 얼마나 이기적인 존재였는지 깨달았다. 나는 할머니를 홀로 남겨두고 서울에서 살고 있다는 죄책감에 시달렸다. 나는 할머니에게 나의 슬픔을 전해드리고 싶지 않았다. 나는 할머니에게 나의 행복한 모습만을 보여드리고 싶었다. 하지만 나는 할머니의 말씀이 사실이었음을 알게 된 후 내가 얼마나 이기적인 존재였는지 깨달았다. 나는 할머니에게 솔직하게 나의 슬픔을 털어놓고 싶었다. 나는 할머니에게 나의 외로운 삶을 털어놓고 싶었다. 나는 할머니에게 나의 모든 것을 털어놓고 할머니의 품에 안겨 위로를 받고 싶었다. 나는 할머니와 백호를 지키기 위해 나의 모든 것을 쏟아부었다. 밤이 되면 낡은 마당에서 백호와 함께 밤을 지새웠고 낮에는 읍내를 오가며 사람들의 시선을 피했다. 할머니는 나의 그런 모습을 보며 마음 아파하셨다. 민호야, 너의 삶을 포기하지 마. 너는 너의 삶을 살아야 해. 할머니의 말에 나는 아무 말도 하지 못했다. 나는 할머니를 위해 나의 삶을 포기하고 싶지 않았다. 하지만 나는 할머니를 홀로 남겨두고 서울로 돌아가고 싶지 않았다. 나는 나의 마음속에서 갈등했다. 그때였다. 읍내의 약재상 주인에게서 전화가 걸려왔다. 민호 씨, 혹시 할머니네 백호가 오늘 산삼을 캤나요? 혹시 캔다면 저에게 좀 보여주실 수 있나요? 약재상 주인의 말에 나는 놀랐다. 나는 약재상 주인에게 백호가 산삼을 캐는 모습을 보여주기로 했다. 약재상 주인은 백호가 산삼을 캐는 모습을 보고 놀라움을 금치 못했다. 이런 귀한 산삼은 처음 보네. 아주 오래된 산삼이야. 이 녀석이 정말 복덩이네. 약재상 주인의 말에 나는 흥분했다. 나는 백호 덕분에 할머니가 평생을 가난하게 사셨던 삶을 보상받는 것 같았다. 약재상 주인은 우리에게 산삼의 가치와 함께 산삼을 보호하는 방법을 알려주었다. 그는 산삼을 파는 것보다 산삼을 잘 보관하는 것이 더 중요하다는 것을 강조했다. 그는 산삼을 잘 보관하면 산삼의 가치가 더욱 높아질 것이라고 말했다. 나는 약재상 주인의 말에 감동했다. 나는 그에게 고맙다고 말했고 할머니의 집으로 돌아왔다. 나는 할머니에게 약재상 주인의 말을 전했다. 할머니는 나의 말을 듣고 활짝 웃으셨다. 민호야, 나는 이제 돈 걱정 없어. 나는 너와 백호만 있으면 돼. 할머니의 말씀에 나는 눈물을 흘렸다.
나는 이 모든 것을 정구에게 털어놓았다. 정우는 나의 이야기를 듣고 굳은 표정을 지었다. 민호야, 너의 결정이 옳아. 너는 이제 더 이상 혼자가 아니야. 너에게는 할머니가 있고 백호가 있어. 너는 이제 더 이상 외롭지 않을 거야. 정우의 말에 나는 위로를 받았다. 나는 전구에게 고맙다고 말했다. 나는 전구에게 나의 새로운 시작을 알리고 싶었다. 나는 서울에 있는 작업실을 정리했다. 작업실을 정리하는 순간 나의 마음속에는 묘한 해방감과 동시에 불안감이 뒤섞여 있었다. 나는 이제 더 이상 서울의 화가가 아니었다. 나는 이제 할머니와 백호의 손자이자 가족이었다. 나는 나의 삶에 새로운 의미를 불어넣어준 할머니와 백호에게 감사했다. 나는 그들의 존재를 통해 내가 잃어버렸던 나의 삶의 의미를, 나의 행복을 되찾았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었다. 그리고 나는 그들의 존재를 영원히 지키고 싶었다. 나는 할머니의 집에 머물며 백호와 함께 마당을 지키는 것에 익숙해졌다. 마당 한가운데에 쌓인 산삼무더기는 우리의 삶을 완전히 바꿔놓았다. 읍내의 사람들은 더 이상 우리를 탐욕스러운 눈으로 바라보지 않았다. 그들은 백호를 복덩이라 부르며 할머니를 존경의 눈으로 바라보았다. 할머니는 백호 덕분에 평생을 가난하게 사셨던 삶을 보상받는 것 같았다. 나는 그런 할머니의 모습을 보며 묘한 안도감과 동시에 뿌듯함을 느꼈다. 나는 할머니의 행복을 지켜주는 것에 보람을 느꼈다. 하지만 나의 마음속에는 여전히 불안감이 남아 있었다. 백호가 언제까지 산삼을 캘 수 있을까? 산삼이 더 이상 발견되지 않으면 우리의 행복은 끝나는 걸까? 나는 불안한 마음에 백호의 행동을 유심히 관찰했다. 백호는 매일 아침 마당 한가운데에 서서 땅을 파헤쳤다. 그리고 그곳에서 산삼이 발견되었다. 백호는 마치 내가 무언가를 알아주기를 바라는 듯 나를 바라보았다. 나는 백호의 눈빛에서 묘한 불안감을 느꼈다. 그것은 마치 백호가 내게 어떤 비밀을 알려주려는 것만 같았다. 나는 백호의 행동에서 묘한 불안감을 느꼈다. 백호는 왜 매일같이 마당을 파헤치는 것일까? 나는 백호의 행동에서 묘한 불안감을 느꼈다. 그것은 마치 백호가 내게 어떤 비밀을 알려주려는 것만 같았다. 나는 묘한 호기심과 불안감을 동시에 느꼈다. 하지만 나는 그 모든 것을 무시하기로 했다. 나는 더 이상 백호와 관련된 그 어떤 비밀도 알고 싶지 않았다. 백호의 비밀은 백호와 함께 묻혔으면 했다. 나는 이 모든 것을 정우에게 털어놓았다. 정우는 나의 이야기를 듣고 굳은 표정을 지었다. 민호야, 너의 결정이 옳아. 너는 이제 더 이상 혼자가 아니야. 너에게는 할머니가 있고 백호가 있어. 너는 이제 더 이상 외롭지 않을 거야. 정우의 말에 나는 위로를 받았다. 나는 정구에게 고맙다고 말했다. 나는 정구에게 나의 새로운 시작을 알리고 싶었다. 나는 서울에 있는 작업실을 정리했다. 작업실을 정리하는 순간 나의 마음속에는 묘한 해방감과 동시에 불안감이 뒤섞여 있었다. 나는 이제 더 이상 서울의 화가가 아니었다. 나는 이제 할머니와 백호의 손자이자 가족이었다. 나는 나의 삶에 새로운 의미를 불어넣어준 할머니와 백호에게 감사했다. 나는 그들의 존재를 통해 내가 잃어버렸던 나의 삶의 의미를, 나의 행복을 되찾았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었다. 그리고 나는 그들의 존재를 영원히 지키고 싶었다. 하지만 나의 마음은 이미 시골집으로 향하고 있었다. 나는 백호의 이상한 행동과 할머니의 불안한 목소리가 계속해서 나의 머릿속에 맴돌았다. 나는 다음 날 아침
곧바로 시골집으로 향했다. 나는 백호의 행동을 직접 확인하고 할머니의 불안감을 해결해주고 싶었다. 나는 이 모든 것을 해결하고 다시 서울로 돌아올 생각이었다. 나는 이 모든 것을 해결하고 다시 나의 삶에 갇혀, 나의 슬픔에 갇혀 살 생각이었다. 나는 백호의 행동에서 묘한 불안감을 느꼈다. 백호는 왜 매일같이 마당을 파헤치는 것일까? 나는 백호의 행동에서 묘한 불안감을 느꼈다. 그것은 마치 백호가 내게 어떤 비밀을 알려주려는 것만 같았다. 나는 묘한 호기심과 불안감을 동시에 느꼈다. 하지만 나는 그 모든 것을 무시하기로 했다. 나는 더 이상 백호와 관련된 그 어떤 비밀도 알고 싶지 않았다. 백호의 비밀은 백호와 함께 묻혔으면 했다. 그날 저녁, 나는 백호의 행동을 유심히 관찰했다. 백호는 마당 한가운데에 서서 땅을 파헤치고 있었다. 나는 백호의 행동에 놀라 백호를 향해 달려갔다. 백호는 내가 다가오는 것을 보고도 멈추지 않았다. 녀석의 눈빛은 마치 내가 무언가를 알아주기를 바라는 듯 간절하고 슬퍼 보였다. 나는 백호의 눈빛에서 묘한 불안감을 느꼈다. 그것은 마치 백호가 내게 어떤 비밀을 알려주려는 것만 같았다. 나는 백호의 행동에 굴복했다. 나는 백호를 멈추게 하고 내가 직접 땅을 파헤치기 시작했다. 땅을 파헤치면서 나의 마음속에는 복잡한 감정들이 뒤섞였다. 할머니를 향한 연민과 동시에 내가 지금 무슨 짓을 하고 있는 건지에 대한 의문과 불안감. 하지만 나는 멈출 수 없었다. 백호의 눈빛은 내게 무언가를 말하고 있었고 나는 그 무언가를 반드시 찾아내야만 했다. 나는 땅을 파헤치던 중 단단한 물체에 손이 닿는 것을 느꼈다. 나는 흙을 더욱 열심히 파헤쳤고 마침내 하나의 뿌리를 발견했다. 나는 그 뿌리를 들고 흙을 털어내고 그 뿌리의 모습을 확인했다. 그것은 산삼이었다. 나는 산삼을 보고 그대로 얼어붙었다. 나는 산삼을 들고 백호를 바라보았다. 백호는 나의 옆에 앉아 꼬리를 흔들며 나를 바라보고 있었다. 녀석의 눈빛은 이제야 안심한 듯 평온해 보였다. 나는 백호의 행동이 그저 우연이 아니었음을 직감했다. 녀석은 분명 무언가를 알고 있었다. 그리고 그 무언가를 내게 알려주기 위해 이토록 간절하게 땅을 파헤치려 했던 것이다. 나는 그날 밤 산삼을 들고 할머니의 방으로 향했다. 할머니는 이미 잠들어 계셨다. 나는 할머니의 손을 잡고 할머니의 얼굴을 바라보았다. 할머니의 얼굴에는 깊은 주름이 새겨져 있었고 나는 그 주름에서 할머니의 세월과 희생을 느꼈다. 나는 할머니에게 죄책감을 느꼈고 나를 위해 모든 것을 희생한 할머니에게 미안함을 느꼈다. 나는 할머니의 앞에서 무릎을 꿇고 울부짖었다. 할머니, 죄송해요. 제가 너무 늦게 알았어요. 나는 이 모든 것을 알게 된 후 나의 삶이 송두리째 흔들리는 것을 느꼈다. 나는 할머니의 말씀이 사실이었음을 알게 된 후 내가 얼마나 이기적인 존재였는지 깨달았다. 나는 할머니를 홀로 남겨두고 서울에서 살고 있다는 죄책감에 시달렸다. 나는 할머니에게 나의 슬픔을 전해드리고 싶지 않았다. 나는 할머니에게 나의 행복한 모습만을 보여드리고 싶었다. 하지만 나는 할머니의 말씀이 사실이었음을 알게 된 후 내가 얼마나 이기적인 존재였는지 깨달았다. 나는 할머니에게 솔직하게 나의 슬픔을 털어놓고 싶었다. 나는 할머니에게 나의 외로운 삶을 털어놓고 싶었다. 나는 할머니에게 나의 모든 것을 털어놓고 할머니의 품에 안겨 위로를 받고 싶었다. 나는 할머니의 손을 잡고 백호와 함께 텃밭을 거닐었다.
할머니의 얼굴에는 깊은 주름이 새겨져 있었지만 그 주름 사이사이에는 따뜻한 미소가 번져 있었다. 백호는 할머니의 곁에서 조용히 걸었다. 녀석의 털은 햇살 아래 반짝거렸고 녀석의 눈빛은 따뜻한 행복으로 가득 차 있었다. 나는 그런 백호의 모습을 보며 나의 마음속에 남아있던 모든 미움과 분노가 사라지는 것을 느꼈다. 나는 이제 더 이상 과거에 얽매이지 않았다. 나는 이제 더 이상 나의 슬픔에 갇히지 않았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었다. 그리고 나는 그들의 존재를 영원히 지키고 싶었다. 우리는 서로에게 새로운 희망이자 구원이었다. 백호는 평생 가난하게 살았던 할머니에게 복을 가져다 주었고 할머니는 그런 백호에게 따뜻한 보금자리를 마련해 주었다. 나는 나의 삶에 새로운 의미를 불어넣어준 할머니와 백호에게 감사했다. 나는 그들의 존재를 통해 내가 잃어버렸던 나의 삶의 의미를, 나의 행복을 되찾았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었다. 그리고 나는 그들의 존재를 영원히 지키고 싶었다. 나는 할머니의 손을 잡고 백호와 함께 텃밭을 거닐었다. 할머니는 나의 곁에서 웃으셨고 나는 그런 할머니의 웃음 속에서 나의 삶의 의미를 찾았다. 백호는 나의 옆에서 조용히 걸었다. 녀석의 털은 햇살 아래 반짝거렸고 녀석의 눈빛은 따뜻한 행복으로 가득 차 있었다. 나는 그런 백호의 모습을 보며 나의 마음속에 남아있던 모든 미움과 분노가 사라지는 것을 느꼈다. 나는 이제 더 이상 과거에 얽매이지 않았다. 나는 이제 더 이상 나의 슬픔에 갇히지 않았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었다. 그리고 나는 그들의 존재를 영원히 지키고 싶었다. 우리의 삶은 더 이상 텅 빈 공간이 아니었다. 우리의 삶은 이제 사랑과 웃음으로 가득 찬 따뜻한 보금자리가 되었다. 나는 그 보금자리에서 영원히 행복할 것이다. 백호는 이제 더 이상 산삼을 캐지 않았다. 하지만 그것은 더 이상 중요하지 않았다. 우리는 이미 충분한 것을 얻었다. 백호는 우리에게 돈보다 더 귀한 것을 주었다. 백호는 우리에게 사랑과 희망을 주었고 나는 그들의 존재를 통해 나의 삶의 의미를 찾았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었고 그들의 존재를 영원히 지키고 싶었다. 나는 할머니의 손을 잡고 백호와 함께 텃밭을 거닐었다. 할머니는 나의 곁에서 웃으셨고 나는 그런 할머니의 웃음 속에서 나의 삶의 의미를 찾았다. 백호는 나의 옆에서 조용히 걸었다. 녀석의 털은 햇살 아래 반짝거렸고 녀석의 눈빛은 따뜻한 행복으로 가득 차 있었다. 나는 그런 백호의 모습을 보며 나의 마음속에 남아있던 모든 미움과 분노가 사라지는 것을 느꼈다. 나는 이제 더 이상 과거에 얽매이지 않았다. 나는 이제 더 이상 나의 슬픔에 갇히지 않았다. 나는 이제 더 이상 혼자가 아니었다. 나는 할머니와 백호라는 새로운 가족을 얻었다. 그리고 나는 그들의 존재를 영원히 지키고 싶었다.